นี่คือผ้าขาวที่บริษัทเจ๊น้อยใช้ทำความสะอาดเนาะจ้ะ มันคล้ายๆ ผ้าปูเตียงอันโรงแรมหั้นแหม คล้ายๆ ผ้าแบบนั้นแหละพี่น้อง เขาเอิ้นผ้าหยัง ผ้าฝ้ายหรือผ้าหยังนี่ล่ะ นี่ มันสิบ่ลื่น มันสิบ่ลื่น บ่อันนั้น ใช้ดี บ่เป็นขุย บ่เป็นขน เวลาเช็ดอ่างอาบน้ำ อ่างล้างมือ ไอ้ที่มันเป็นสีขาวๆ นี่ เก็บขี้ฝุ่นได้ดี ถ้าเฮาใช้ผ้าสีๆ ไอ้แบบนั้นหั้น เวลาเฮาลูบ เฮาเช็ดนี่ ถ้ามันมีน้ำเปียกน้ำหยังในอ่างล้างมือนี่ มันสิบ่แห้ง อันนี้มันสิเช็ดแห้งไปเลย แห้งแล้วก็บ่มีขุย บ่มีฝุ่นจับ ใสสะอาด งามพี่น้อง ลองซื้อมาใช้เบิ่งจ้ะ เขาขายเป็นแพ็คพี่น้อง บ่แพง แพ็คละ 200 กว่าโครนจ้ะ แพ็คใหญ่ๆ เลยนะ โอ้ แล้วก็ผืนใหญ่ๆ เฮาก็มาฉีกเอาจ้ะ มันก็ผืนประมาณคล้ายๆ ผ้าขนหนูรุ่นน้อยเฮานะ เฮาก็มาฉีก ฉีกได้เป็นสามชิ้น ชิ้นหนึ่งนะ ฉีกได้สามชิ้นนะพี่น้อง นี่แหละ ผู้ใดที่ถามมาเด้อจ้ะ ซื้ออยู่ร้านขายอุปกรณ์ทำความสะอาดจ้ะพี่น้อง เขาขายยกแพ็คเลย ผ้าขาวนี่ดีอย่างหนึ่งคือมันบ่แพง แล้วก็ใช้ดี แล้วถ้ามันดำมันหยังเนี่ย เฮาซักบ่ออก มันดำ มันสกปรก เฮาถิ่มได้เลย บ่ต้องเสียดาย แต่ผ้าที่เป็นสีๆ น่ะมันสิแพง ถ้าสิถิ่มก็เสียดายเนาะจ้ะเนาะ ก็เลยใช้ผ้าขาวนี่แหละ ใช้ดี แต่ผ้าสีเฮาก็ใช้ เฮาเอาใช้ไว้ขัดเงา ขัดเงาที่มันเป็นพวกตัวดูดสแตนเลสจั่งซั้น เฮาใช้น้ำยาขัดเงา ใช้ผ้าสีขัดเงา มันสิเงากว่าผ้าขาว มันดีคนละอย่างพี่น้อง แต่ว่าผ้าขาวนี่ใช้ประโยชน์ได้หลายกว่าผ้าสีจ้ะ หวังว่าคลิปนี้สิมีประโยชน์บ่มากก็น้อย ถ้าชื่นชอบก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้เจ๊น้อยสวีเดนแหน่เด้อจ้า